មេរៀនជីវិតទាំង7របស់សត្វឥន្ទ្រីដែលអ្នកគួរយកមកពិចារណាសត្វឥន្ទ្រីត្រូវបានគេចាត់ទុកថាជាស្ដេចសត្វបក្សីដែលមានអំណាចលើដែនអាកាសដោយសារតែវាមានភាពឆ្លាតវៃរហ័សរហួនមានចក្ខុមុតស្រួចនិងមានគោលគំនិតខុសប្លែកពីសត្វបក្សីផ្សេងទៀតហេតុនេះហើយទើបសត្វឥន្ទ្រីត្រូវបានមនុស្សយកមកធ្វើជាសត្វតំណាងនៅតាមអង្គភាពនិងស្ថាប័នផ្សេងៗដើម្បីបង្ហាញអំពីភាពខ្លាំងក្លារបស់ពួកគេនិងក្រុមរបស់ពួកគេខាងក្រោមនេះជាមេរៀនជីវិតទាំង7របស់សត្វឥន្ទ្រីដែលអ្នកគួរយកមកពិចារណា1ឥន្ទ្រីចូលចិត្តហោះហើរម្នាក់ឯងនៅទីខ្ពស់បំផុតទម្លាប់ហោះហើរម្នាក់ឯងនៅទីខ្ពស់របស់សត្វឥន្ទ្រីដែលជាលក្ខណៈដាច់ដោយឡែកមួយខុសប្លែកពីសត្វស្លាប់ដទៃទៀតនិងដែលបានបង្ហាញអំពីភាពលេចធ្លោរបស់សត្វនេះផងដែរយ៉ាងណាមិញចំពោះមនុស្សក៏ដូចគ្នាដែរទោះបីជាអ្នកថិតនៅតែម្នាក់ឯងក៏អ្នកអាចបញ្ចេញសមត្ថភាពនិងភាពលេចធ្លោរបស់អ្នកបានផងដែរមិនតែប៉ុណ្ណោះអ្នកគួរតែនៅឲ្យឆ្ងាយពីប្រភេទមនុស្សដែលគិតអវិជ្ជមានមិនខំអភិវឌ្ឍខ្លួនដែលអាចជាអត្តពលដល់រូបអ្នកហើយអាចទាញទម្លាក់អ្នកឲ្យចូលទៅរកភាពបរាជ័យដោយពួកគេដែរ2ឥន្ទ្រីជាសត្វដែលចូលចិត្តហោះហើរឆ្លងកាត់ព្យុះភ្លៀងខណៈសត្វស្លាប់ដទៃទៀតមានភាពភ័យខ្លាចនឹងព្យុះភ្លៀងដែលកំពុងបោកបក់មកនិងប្រញាប់ស្វែងរកទីសុវត្ថិភាពដើម្បីជ្រកកោនតែសត្វឥន្ទ្រីវិញបែរជាហោះហើរប្រឈមនឹងព្យុះភ្លៀងទៅវិញភាពជឿចាប់និងការប្រឈមមុខនឹងឧបសគ្គវានឹងធ្វើឲ្យអ្នកកាន់តែរឹងមាំនិងក្លាហានជាងមុន3លក្ខណៈរបស់សត្វឥន្ទ្រីគឺវាស៊ីតែសាច់ស្រស់តែប៉ុណ្ណោះខុសពីសត្វថ្មាតនិងបក្សីផ្សេងទៀតឥន្ទ្រីជាបក្សីដែលស៊ីតែសាច់ស្រស់ជាអាហារនិងមិនប៉ះពាល់ឡើយសាច់សត្វដែលស្អុយរលួយជាក់ស្ដែងនៅក្នុងសង្គមមនុស្សដែលមានមនុស្សជាច្រើនប្រភេទនឹងលាយឡំគ្នាគេពិបាកនឹងបែងចែកណាស់ថានរណាមានចរិតជាសត្វថ្មាតនិងអ្នកណាមានចរិតជាសត្វឥន្ទ្រី4ឥន្ទ្រីត្រៀមខ្លួនចិនិចសម្រាប់ការអភិវឌ្ឍសមត្ថភាពឥន្ទ្រីតែងតែហោះហើរនៅកន្លែងខ្ពស់និងកន្លែងដែលឆ្ងាយឆ្ងាយដូច្នេះប្រសិនបើវាគ្មានសមត្ថភាពនិងកម្លាំងឬប្រសិនបើឆ្អឹងស្លាប់របស់វាមានលក្ខណៈទន់ជ្រាយដោយសត្វដទៃនោះប្រកបណាស់ថាចំណីដែលវាទទួលបានក៏មិនខុសពីសត្វស្លាប់ដទៃនោះដែរដូច្នេះប្រសិនបើអ្នកមិនចង់ទទួលបាននូវអ្វីដែលដូចអ្នកដទៃឬអ្វីដែលខ្លួនអ្នកធ្លាប់តែទទួលបាននោះទេអ្នកត្រូវតែបង្កើនសមត្ថភាពរបស់អ្នកឲ្យកាន់តែខ្លាំងពីមួយថ្ងៃទៅមួយថ្ងៃ5ឥន្ទ្រីជាសត្វដែលមានកែវភ្នែកមើលឃើញបានឆ្ងាយបំផុតតាមទម្លាប់របស់សត្វឥន្ទ្រីតែងតែហោះហើរលើអាកាសដ៏ខ្ពស់ដើម្បីសម្លឹងរមើលចំណីដែលប្រាក់ខ្សែភ្នែកដ៏មុតស្រួចរបស់វាសម្រាប់មនុស្សយើងម្នាក់ៗក៏ដូចនោះដែរត្រូវចេះសម្លឹងឲ្យបានវែងឆ្ងាយសម្លឹងរកឱកាសថ្មីៗនិងត្រូវតែជំនះរាល់ឧបសគ្គផ្សេងៗដោយក្តីអត់ធ្មត់ការប្រុងប្រយ័ត្ននិងភាពជឿជាក់6ឥន្ទ្រីជាសត្វដែលចេះជ្រើសរើសគូជីវិតមានរឿងមួយដែលគេនិយាយតៗគ្នាថាទម្រាំយកក្តីស្រឡាញ់ពីឥន្ទ្រីឈ្មោលដរាប់ណាឥន្ទ្រីឈ្មោលត្រូវបង្ហាញសមត្ថភាពឲ្យឥន្ទ្រីញីបានឃើញជាមុនសិនជាក់ស្ដែងឥន្ទ្រីញីតែងតែពាំមេឃឈើហើយហត់ទៅទីខ្ពស់បន្ទាប់មកក៏ទម្លាក់វាចុះមកក្រោមហើយឥន្ទ្រីឈ្មោលនឹងទៅពាំមេឃឈើនោះមកឲ្យឥន្ទ្រីញីវិញដែលធ្វើបែបនេះជាច្រើនលើកជាច្រើនសា7នៅពេលអាយុកាន់តែចាស់សត្វឥន្ទ្រីចាប់ផ្ដើមជំរុះស្លាប់ឬរោមចាស់ៗរបស់វាចោលជានិច្ចពេលដែលវ័យដល់ដំណាក់កាលមួយសត្វឥន្ទ្រីតែងតែធ្វើការជំរុះរោមឬចម្ពោះរបស់វាចោលហើយតែងសម្ងំខ្លួននៅកន្លែងមួយដែលស្ងប់ស្ងាត់ដើម្បីបដិសរោមថ្មីនិងស្លាប់ថ្មីសម្រាប់ការបង្ហាញខ្លួននៅលើអាកាសម្ដងទៀតសម្រាប់អ្នកក៏ធ្វើបានដូចគេដែរនៅពេលដែលអ្នកទទួលបាននូវភាពបរាជ័យអ្នកក៏គួរតែពិនិត្យមើលឡើងវិញនូវអ្វីដែលជាកំហុសឆ្គងហើយខិតខំអភិវឌ្ឍសមត្ថភាពជាថ្មីដើម្បីចូលប្រកួតប្រជែងយកភាពជោគជ័យសាជាថ្មីម្ដងទៀតដរាបអ្នកមិនប្រងបោះបង់នោះអ្នកតែងមានឱកាសថ្មីដើម្បីសម្រេចភាពជោគជ័យជានិច្ចបាទសួស្ដីទៅដល់ប្រិយមិត្តអ្នកស្ដាប់ដែលតែងតែនិយមគាំទ្រតាមដានស្ដាប់និងបើកទស្សនាតាមបណ្ដាញសង្គម YouTube ទាំងអស់គ្នាជាទីមេត្រីអំបញ្ញនេះខ្ញុំធ្វើការអានជូនអំពីមេរៀនជីវិតរបស់សត្វឥន្ទ្រីទាំង7ដែលយើងជាមនុស្សគ្រប់គ្នាយកមកធ្វើការពិចារណាហើយប្រៀបធៀបនៅក្នុងធម្មជាតិបានបង្ហាញមនុស្សគ្រប់គ្នាឲ្យសិក្សារៀនសូត្រដោយហោចទៅសំបីតែស្រមោចតូចមួយក៏យើងអាចយកមកធ្វើជាមេរៀនជីវិតបានសម្រាប់ការផ្លាស់ប្ដូរទម្លាប់ដែលមិនល្អមួយចំនួនរបស់យើងឥឡូវនេះយើងនិយាយអំពីទម្លាប់ជីវិតដ៏សែនអស្ចារ្យដែលយើងស្ទើរតែមិននឹកស្មានដល់រហូតដល់មនុស្សមួយចំនួនมันអាចធ្វើបានដោយសត្វឥន្ទ្រីផងតើទម្លាប់ទាំង7យ៉ាងនោះបានផ្ដល់អត្ថប្រយោជន៍អ្វីខ្លះដល់មនុស្សគ្រប់គ្នាសូមតាមដានស្ដាប់ជាមួយនឹងក្រុមការងារវ៉ៅដូចតទៅចំណុចទី1ដែលចង់ផ្ដល់ជូនគឺតកតងឈ្មោះឥន្ទ្រីចូលចិត្តហោះហើរតែម្នាក់ឯងនៅលើទីដែលខ្ពស់បំផុតសត្វឥន្ទ្រីខុសប្លែកពីសត្វដទៃ
ទាំងក្រញ៉ាំទាំងកម្លាំងស្លាប់និងចំពុះអតចរិតរបស់សត្វឥន្ទ្រីក៏ខុសពីសត្វដទៃដូចគ្នាគ្រាន់តែចំណុចទី1គឺជាចំណុចដែលខុសពីសត្វដទៃទៅហើយឥន្ទ្រីចូលចិត្តហោះតែម្នាក់ឯងទេហើយចូលចិត្តហោះនៅទីដែលខ្ពស់បំផុតវាហោះកាន់តែខ្ពស់វាកាន់តែមានមោទនភាពចំពោះខ្លួនឯងមូលហេតុដែលវាហោះកាន់តែខ្ពស់នោះគឺដោយសារតែវាអាចសម្លឹងមើលឃើញចំណីបានកាន់តែឆ្ងាយតែភ្នែកដ៏មុតស្រួចរបស់វាគឺមើលឃើញចំណីបានដល់ទៅចំនួន3គីឡូម៉ែត្របងប្អូនបាទវាស្មើ3000ម៉ែត្រអញ្ចឹងគឺខ្លាំងមែនទែនវាមានកម្លាំងក៏ខ្លាំងភ្នែករបស់វាក៏មុតស្រួចឥន្ទ្រីចូលចិត្តហោះតែម្នាក់ឯងនេះបើយើងប្រៀបធៀបមកមនុស្សពេលខ្លះពេលដែលមនុស្សគ្រប់គ្នាមានគោលដៅនិងមានក្តីសម័យមួយប្រកបណាស់ថាពេលដែលយើងចាប់ផ្ដើមចេញដើរនិងធ្វើដំណើរទៅតាមរកក្តីសម័យមួយនោះវាពិបាកក្នុងការធ្វើដំណើរត្រង់ថាទៅម្នាក់ឯងមូលហេតុនោះពីព្រោះអ្នកដែលនៅជុំវិញខ្លួននោះអត់យល់ពីយើងដូច្នេះហើយយើងទៅតែម្នាក់ឯងយើងធ្វើតែម្នាក់ឯងវាហាក់បីដូចជាខុសពីអ្នកដទៃដែលនៅជុំវិញខ្លួនយើងពិបាកធ្វើចិត្តណាពីព្រោះយើងតែងតែនិយាយថាបើធ្វើអីម្នាក់ឯងអ្នកដទៃអត់ទៅជាមួយអញ្ចឹងវារៀងលកឹះចិត្តរៀងពិបាកក្នុងការធ្វើចិត្តខ្លាំងចំណុចនេះយើងចង់ប្រៀបធៀបមកសត្វឥន្ទ្រីសូមឲ្យយើងធ្វើខ្លួនឲ្យខ្លាំងដូចសត្វឥន្ទ្រីអញ្ចឹងទើបយើងទទួលបាននៅភាពជោគជ័យហ្នឹងល្អជាងសត្វផ្សេងផ្សេងដើម្បីជោគជ័យយើងត្រូវហ៊ានដើរម្នាក់ឯងធ្វើម្នាក់ឯងបងប្អូនយុវជនទាំងអស់គ្នាត្រូវចងចាំថាមិនមែនលើកទឹកចិត្តឲ្យអ្នកទាំងអស់គ្នាធ្វើការតែម្នាក់ឯងទេពីព្រោះធ្វើការតែម្នាក់ឯងវាបានជោគជ័យលឿនប៉ុន្តែជោគជ័យនោះអត់យូរទេតែបើធ្វើការជាក្រុមជោគជ័យក្របានជោគជ័យប៉ុន្តែបើជោគជ័យហើយក៏ក្របរាជ័យដែរពីព្រោះយើងមានគ្នាជួយជ្រុំជ្រែងជួយទប់ប៉ុន្តែទន្ទឹមនឹងយើងអាចរកក្រុមបានលុះត្រាតែយើងហ៊ានទៅម្នាក់ឯងជាមុនសិនហេតុអីហ៎ពេលដែលយើងហ៊ានទៅម្នាក់ឯងសមាជិកក្រុមរបស់យើងនឹងគាត់មើលហើយពីសកម្មភាពរបស់យើងថាតើយើងកំពុងតែទៅណាហើយយើងទៅនឹងយូរអត់ហើយយើងនឹងអាចជាទីដែលគេពឹងពាក់អាស្រ័យបានអត់បើសិនជាគេយកយើងធ្វើជាថ្នាក់ដឹកនាំតើយើងជាថ្នាក់ដឹកនាំដែលអាចធ្វើឲ្យគេនៅជាមួយយើងបានរឿងមកអត់នេះគឺជាចំណុចមួយដែលយើងគ្រប់គ្នាគួរតែទៅម្នាក់ឯងជាមុនសិននៅពេលដែលសមាជិកក្រុមឬក៏បុគ្គលិករបស់យើងដែលគាត់មើលមកយើងនឹងគាត់នឹងទៅតាមយើងដែរហើយបើសិនជាគាត់ឃើញថាបុគ្គលម្នាក់នេះគាត់ទៅម្នាក់ឯងយូរណាស់ហើយគាត់រឹងមាំហើយគាត់អត់ព្រមចុះចាញ់គាត់អត់ព្រមឈប់ទេគាត់នៅតែបន្តដំណើរទៅមុខទៀតដូច្នេះគាត់នឹងមកតាមយើងហើយពេលនោះយើងប្រកាសជាមានកូនក្រុមសមាជិកក្រុមដែលត្រូវធ្វើការជាមួយហើយនេះគឺជាលក្ខណៈពិសេសមួយដែលយើងគ្រប់គ្នាគួរតែជ្រើសរើសយកមេរៀនជីវិតតាមសត្វឥន្ទ្រីសត្វឥន្ទ្រីវាតែងតែធ្វើអ្វីមួយដែលគួរឲ្យចាប់អារម្មណ៍ដល់សត្វផ្សេងៗដែលមិនអាចធ្វើបានដូចជាសត្វឥន្ទ្រីទេហើយមួយទៀតនោះបើយើងប្រៀបធៀបថាហេតុអីបានត្រូវនៅម្នាក់ឯងទៀតអ្នកគួរតែនៅឲ្យឆ្ងាយបន្តិចពីមនុស្សដែលមានចិត្តអវិជ្ជមានស្អីបន្តិចមកក៏គាត់ត្អូញត្អែរឿងអីក៏គាត់ត្អូញត្អែគាត់អត់មានបេះដូងក្នុងការព្យាយាមក្នុងការតស៊ូសម្រាប់គោលដៅជីវិតទេអ្នកទាំងអស់គ្នាគួរតែនៅខ្លួនឲ្យឆ្ងាយពីគាត់បន្តិចបើមិនដូច្នេះទេអាមេរោគខ្ជិលហើយនឹងមេរោគដែលអត់មានគោលដៅនឹងវានឹងឆ្លងមកអ្នកឯងតែពេលវាឆ្លងមកអ្នកក៏ខ្លាចទៅជាបុគ្គលដូច្នេះដែរអញ្ចឹងហើយបានជាក្រុមការងារវាវផ្ដាល់ជូនពីខាងដើមថាអ្នកប្រកាសជាលំបាកលំបាកទី1គឺលំបាកប្រឈមនឹងមនុស្សនៅជុំវិញខ្លួននឹងឯងបាទវាព្រោះគេនាំគ្នាឧទាហរណ៍ថាគេនាំគ្នាទៅត្បូងគ្រប់គ្នាហើយយើងមកជើងតែឯងវាមិនខុសគេមែនទេបងប្អូនបាទឥឡូវយើងឧទាហរណ៍មួយទៀតថាក្នុងចំណោមមនុស្សដែលមានសតិមិនគ្រប់ដែលខ្ញុំតែងតែផ្ដល់ជូនទៅកាន់ក្រុមការងារដែរណាក្នុងចំណោមមនុស្សដែលមានសតិមិនគ្រប់100នាក់ហើយយើងតែម្នាក់ហ្នឹងគឺគ្រប់វាទៅជាយើងហ្នឹងមិនគ្រប់វិញហើយពីព្រោះវាខុសពីអា99នាក់នោះ
ហើយឧបករណ៍កៅសិបប្រាំបួនអ្នកនោះគេចុះទៅលេងក្នុងទឹកស្រះដែលអត់មានទឹកបាទកៅសិបប្រាំបួនអ្នកហើយដល់ពេលយើងអត់ទៅលេងគេតែម្នាក់ឯងវាទៅជាយើងនឹងវាអត់គ្រប់វិញណាអញ្ចឹងហើយយើងត្រូវហ៊ានស្គាល់ខ្លួនឯងថាតើយើងជានរណាចំណុចទី2របស់សត្វអន្ទ្រីគឺអន្ទ្រីជាសត្វដែលចូលចិត្តហោះឆ្លងកាត់ព្យុះភ្លៀង សត្វអន្ទ្រីខុសចម្លែកពីសត្វដតីត្រង់ចំណុចទី2នេះមួយទៀតនៅពេលដែលចាប់ផ្ដើមមេឃងឹតចោលព្យុះមានផ្គររន្ទះអន្ទ្រីតែងតែសប្បាយចិត្តវាតែងតែចេញមកខាងក្រៅហើយវាទុំនៅលើមេឃឈើដល់ខ្ពស់ហើយវាសម្លឹងមើលទៅកាន់ចំណីរបស់វាហើយវាហោះនៅកណ្ដាលព្យុះកណ្ដាលភ្លៀងនឹងឯងហើយបើយើងប្រៀបធៀបទៅសត្វដតីឲ្យតែមានភ្លៀងមានផ្គរឬសូវតន្ទះគ្រុងក្រាំងនឹងដឹងតែរត់ទៅរកកន្លែងជំរកដើម្បីជ្រក លក្ខខ្លួនតែអន្ត្រីអត់ទេអន្ត្រីចេញមកតែម្ដងអញ្ចឹងបងប្អូនសាកពិចារណាក្នុងចំណោមសត្វដែលប្រមាញ់ចំណីស្រស់ដូចជាសត្វអន្ត្រីអញ្ចឹងវាមានតិចណាស់ហើយក្នុងស្ថានភាពដែលសត្វផ្សេងៗកំពុងតែភ័យស្លន់ស្លោហ្នឹងគឺជាឱកាសរបស់អន្ត្រីឆក់យកមកធ្វើជាចំណីបានពីពុះពេលដែល ការពារខ្លួននេះភ័យតែរត់បាទអញ្ចឹងវាជាឱកាសរបស់សត្វអន្ត្រីយើងប្រៀបធៀបមកមនុស្សវិញមនុស្សបើកាលណាមានឧបសគ្គរត់ទៅកើតឧបសគ្គឯកើតរត់ទៅលិចពីលិចឧបសគ្គមានរត់ទៅកើតបើរត់ចោះរត់ឡើងបែបនេះតើរោគភាពរឹងមាំមិនណាបានមែនទេបងប្អូនយើងគិតទៅវាចូលនឹងចំណុចទី1ដែលខ្ញុំបានផ្ដល់ជូន ប្រសិនបើបកគលនោះគាត់ទៅម្នាក់ឯងហើយគាត់អត់មានភាពរឹងមាំពេលដែលមានព្យុះភ្លៀងគាត់អត់ប្រឈមព្យុះភ្លៀងនេះយើងសំដៅលើបញ្ហាណាបាទឧទាហរណ៍ថាយើងបង្កើតក្រុមការងារតូចមួយយើងមានក្រុមតូចទេប៉ុន្តែបេះដូងអ្នកដឹកនាំក្រុមគាត់មិនតូចទេគាត់ធំប៉ុន្តែប្រសិនបើគាត់មានបេះដូងជាអ្នកដឹកនាំតូចដែរនោះគាត់ទៅម្នាក់ឯងមិនយូរប៉ុន្មានគាត់ក៏បោះបង់ហើយគាត់បរាជ័យ ហើយសមាជិកផ្សេងដែលកំពុងសម្លឹងមើលថាខ្ញុំថានឹងទៅតាមគាត់ទៅហើយឥឡូវគាត់បោះបង់បាត់សំណាងឯងដូចខ្ញុំអត់ទៅតោងជាមួយគាត់បើទៅជាមួយគាត់ថាខាតពេលដូចជាគាត់អញ្ចឹងអញ្ចឹងយើងអត់អញ្ចឹងទេក្នុងនាមជាអ្នកដឹកនាំក្នុងនាមជាអ្នកដែលមានឆន្ទៈដ៏ខ្ពស់មុតស្រួចដូចជាអន្ត្រីអញ្ចឹងណាអញ្ចឹងពេលដែលមានព្យុះភ្លៀងមិនថារឿងអីកើតឡើងនៅក្នុងក្រុមទេគឺត្រូវតែរឹងមាំជាងគេត្រូវតែប្រឹងប្រែង
ាយវាហើយត្រូវចាំថាពេលដែលមានបញ្ហាហោះឲ្យខ្ពស់ដោយអន្ត្រីចឹងទៅពេលដែលយើងហោះខ្ពស់នោះយើងនឹងសម្លឹងមើលបានឆ្ងាយពេលដែលយើងសម្លឹងមើលបានឆ្ងាយនោះយើងនឹងដឹងថាតើយើងគួរធ្វើអ្វីដើម្បីរកដំណោះស្រាយរឿងដែលកំពុងតែកើតមានហ្នឹងបាទនេះជាចំណុចទី2ដែលអន្ត្រីបានផ្ដល់ឲ្យមនុស្សគ្រប់គ្នាពិចារណាណាបាទអញ្ចឹងយើងគួរពិចារណាឲ្យបានគ្រប់គ្នាហើយយើងនឹងតស៊ូធ្វើយ៉ាងម៉េចឲ្យបានដូចជាសត្វអន្ត្រីអញ្ចឹងឲ្យខ្លាំងបាទចំណុចទី3លក្ខណៈរបស់សត្វអន្ត្រីអន្ត្រីគឺវាអត់ស៊ីសាច់ដែលស្អុយដែលរលួយដែលងាប់ស្រាប់ទេបើសិនជាសាច់នោះមិននៅរស់វាមិនបានឃើញដល់ផ្ទាល់ភ្នែកគឺវាមិនស៊ីឡើយណាចរិតរបស់អន្ត្រីលយត្រង់អញ្ចឹងណាបងប្អូនបើសិនជាមិនធ្វើអ្វីមួយដល់ស្នាដៃរបស់ខ្លួនឯងដែលឃើញសត្វនឹងរស់រវើកទេទោះបីជាមានគេយកមកដាក់ពីមុខធំប៉ុណ្ណាក៏វាអត់ស៊ីដែរវាទៅចាប់សត្វដែលវាឃើញថាវារស់រវើកហើយស្រស់ស្រស់យកមកហែកធ្វើជាចំណីថ្មីថ្មីអាហ្នឹងទើបវាព្រមស៊ីឃើញទេបាទបើយើងគិតទៅវាជាសត្វមួយដែលគួរឲ្យមានមោទនភាពណាមែនទេបងប្អូនបាទធម្មជាតិណាបានបង្ហាញយើងឲ្យឃើញអំពីចរិតរឹងមាំរបស់សត្វស្លាប់មួយប្រភេទនេះយើងងាកប្រៀបធៀបមកមនុស្សវិញមនុស្សប្រភេទនេះគឺជាមនុស្សដែលមានទំនួលខុសត្រូវខ្ពស់បើសិនជាគាត់ធ្វើអីមួយហើយគាត់សាងស្នាដៃនឹងឲ្យតន់តែចេញជាលទ្ធផលបើមិនចេញជាលទ្ធផលគឺគាត់មិនឈប់ហើយគាត់អត់ចូលចិត្តឲ្យអ្នកដតីមើលងាយគាត់ពីព្រោះគាត់មិនងាយឲ្យគេមើលតាមរយៈសកម្មភាពដែលគាត់ធ្វើគឺម៉ត់ចត់ទោះបីជាគាត់ពេលដែលគាត់ធ្វើទៅពេលខ្លះបរាជ័យសត្វតន្ត្រីពេលដែលវាចាប់ចំណីក៏វាបរាជ័យដែរវាមិនមែនមិនបរាជ័យទេក៏ប៉ុន្តែមុននឹងវាបរាជ័យហ្នឹងគឺវាបានរៀបគម្រោងផែនការយ៉ាងរួចស្រេច
หายเบียดเฟือบานยังออกปีจัดปีกายออกปีกำลังนะปราแตงกำลังสลับกายพเนจมปุ้งนั่งกระยำจึงเรียกไอ้มนุษย์ได้ยังเปรียบเทียบก็โดยขณีบ่ายยังเฟือไอ้ออกปีสมัติเพียบได้ก็ได้สลายเป็นประกาศวิ่งก็มันอาจเก็บพอดเปียไว้ได้ยังจ้องบ้านได้กรอนแต่ยังเตยจมนายเปลวิลียูบันเต็กเห็นไหมบ่าเลสัตอันตรีมันหนึ่งจับใส่สระเชียฮะวิ่งก็เตยจมนายเปลวิลียูบันเต็กคือสำลังให้เวียคอปิสัตธรรมะนะบองบุญสัตธรรมะคือเบอร์ใส่หนังอัดสอยบาร์ซีเดย์มีซีแต่ใส่สอยละลุยละลุยนั่งไอ้ฉันในครั้งสังคมมนุษย์ไปจับบอลนี้เบอร์ซันเชียบบองบุญชีมนุษย์ได้ปกกายเจริญกรมการเงี้ยเนี่ยเตยใจเจริญกรมการเงี้ยได้เมียนจระดักอันตรีกรมเจริญกรมการเงี้ยได้เมียนจระดักธรรมะนะกรมการเงี้ยได้เมียนจระดักธรรมะนั่นคือเมียนในท่าเป็ดเดมิเอนไปฮะปล่อยจำมาเกี่ยจับสัตว์บ้านกรุบทมหลายชีจุ่มในหายเติบหาออกมาเวงให้ประเภทสัตว์ธรรมะซีแต่การสำนอลดินะบอมบุญโดยฉะนั้นยืมเหมือนกูนะบันไดบันไดคลุ้นเอาคลายแต่เจ็บบกโกลธรรมะไล่มีในทางรองจำแต่สำนายในเกี่ยไซน์เอาอีนะรองจำแต่ตัวระดับพอในเกี่ยบานหายวิบัติคนดำไล่หรือบอมมนุษย์บัติหายทุกใบจีเกปรมตัวตัวเนี่ยโยมันเทวจีบกหลักเรื่องกับกรมการงี้ก็วิบัติคนทำลายได้ไปรู้เปดเมียนอุปสรรคเปดเมียนชุ่มเมียนเพลียงยังอัดในจมูกเกตียังรถจ่าเกจังแหละขณะแบบนั้นยังกู้แต่ก้มยกมาดักล้วนบัสนจีเนี่ยจังเมียนคนทำลายบ่านี่คือจีจมหน่อยตีใบระบบสัตว์อันตรีได้ยังแต่ออกเหนือกู้แต่ยกดำรับตามให้อานวัดจับไปที่ไหนนั่งต่อเติร์ดำไปไอ้ครูเนี่ยกันแต่เรื่องม้อมหายมีนดำไหลดำไหลระบบเนี่ยมันแมนสัดในเลือมอดระบบเนี่ยดอกเตยนุตีคือสัดในเลือสกามาเพียบตรงเวอร์ได้เนี่ยบานเวอร์เชียประจำบ่าจมนักตีบุ้นระบบอันตรีอันตรีคือเตรียมครูจีนนิกสำหรับการอภิวัตสมัติเพียบสัดอันตรีในเปได้เวียดาลายุกาวีคือจมปูระบบเวียนั้นเวียกาวงโจลขนงได้เวียจักจมในอัดบานเตโดยฉะนั้นวิหารปูตะขังเลยให้วิตุ่มเละครูนับวิ่งนั่งเบาในเลือดแดงทมอดำใบบำบัดจมูกชาวิ่งนั่งเจ้าให้ดำใบดอกทมัยมาบานสะอาดให้อาจักจมในบานรวมวิ่งก็โดยคณีในเปิดได้สัตว์อันตรีจ้ารวมระบบวิ่งคือวิ่งเติร์ดจมรูรวมนั่งเจ้าเลยวิ่งจมรูรวมนั่งอ้อสลับระบบวิ่งนั่งกับวิ่งจมรูเจ้าเลยอ้อให้วิ่งเติร์ดสมงอมเละครูนมาอยากเปิดเต้เป็ดได้ดอรมหลังวิ่งจะเจาะเวียดอหลังวิ่งจมพุ่งเวียดอหลังวิ่งจะเวียดเจนมารอจมในเตียดยังเปรียบเทียบมาเหมือนหนูนอนน้าได้มันพลอปราจีโดยตรีสไลน์ในบอกของมิงขนมเรืองซ้ำกอกทาเหมือนหนูเหมือนแมนเตวดาในนาก็ทรมข้อนะจังเป็ดได้ยังเฟอร์เตอร์เวียเมียนไปหานามวยยังเตอร์เจกาทาบังการในกลุ่มนัดเลือกติดจักรุ่นไอ้บนไทม์ติดติดยังกลุ่มนัดสิมบ่ายังชีเยี่ยมรุมงอปารมชียิมทายตัวมารอมในสมัยบื้อเยอะนึกเอาในบรรทออติดก็ไม่บอกบ้องนะป่ะก็ไม่เป็นชอบจำเป็ดได้โก้ได้หนึ่งในสมัยเวียดดอลังทำไมโดยสัตว์อันตรีอย่างนั้นนะบ้องบอลบ้องบอลเชนมาทัวร์เตียนมามาตามกันในสมัยเราบอกบ้องบอลเตียนมาเข้าใจป่ะให้สมเลี้ยงมวยเตี้ยคือสมเลี้ยงสมัตตาเพียบสมัตตาเพียบคือเรียนละหดนะบ้องบอลบองปอนจีสหกรณ์ก็ได้จีเนี่ยเรียนโซดก็ได้หรือก็มินโกได้ชีวิตเองก็ได้บองปอนเติร์ดจำก็เลยนั่งเอชบ้านนะไม่เรียนชีวิตแผ่นใดวันเลือนนะขนมวยทั้งไงก้าววิวัตรบ่อเหมือนนู่ก้าววิวัตรบ่อแผ่นใดนั่งไปใจกับไปเชียร์ตุ่มเลือกไปจับบอลเลือนคลังนะโดยฉะนั้นเหมือนแมนบองปอนทั้งชมเรียนจับตีดับปีให้ชมชมเรียนให้ชมเรียนเอาถนัดให้ชมก็ชมเรียนให้ชมโจดเอาถนัดมหาวิทยาลัยปริญญาบัตรหรือก็บัณฑ์ปัญญาบัณฑ์จนขปุ่ยแต่ให้ก็ได้บัณฑิตอนุบัณฑิตอีจังไม่ก็ได้ก็บองพ่อโอนเตรียมเรียนรู้ทั้งไงบัณฑ์ซึ่งจีบองพ่อโอนจังคลายแต่จีบกุลได้ดอกขาดสมัติเพียบดำใบเตรียมยกเอาไว้ได้การล้างในเปลี่ยนอากาศปีพรุ่งเตรียมมีตรีสไลมัวเด็กชมอามจอมเนี่ยเรียนจบเด็กขนมทั้งไงนี่คือบ้านแต่ทั้งไงนี่ตีรีไอทั้งไงใจบ่เนี่ยมันเรียนเตี้ยเนี่ยนั่งปราชัยในขนมชีวิตปีพรุ่งเป็ดได้ทั้งไงไอ้เนอะจีทั้งไงแต่ยังอัดบานเรียนให้ไม่เรียนทำไมมาบ่ไรหนึ่งจนเราไปแต่ยังบ่บ่ยังอัดบานเรียนสู้ไทยยังไอ้บรรโตเพียบใจดังบ่ยังบานเลย
วิอัดเตอร์รู้จ้ะบ่าโดยฉะนั้นคือเรียนรู้ทั้งไงให้กรมจำทัวร์ไอ้มวยบันสมรัยสมทัวร์ไอ้มวยเตี้ยไปคลาเรื่องคลาคือดมเรื่องเอายังเตอร์ทัวร์เตอร์แต่พร้อมคณีแต่มาลองแต่กรณ์ไอ้ยังนั่งใจบายใจเปลี่ยนเรียขนมวยทั้งไงมาเผยบุญเมาส์ยังบายใจเมาหน้าเตอร์ทัวร์ไอ้เปลี่ยนหน้าเตอร์ทัวร์ไอ้สมัติเพียบเนี้ยเตอร์สมเลี้ยงเจริญรู้ทั้งไงมันอายสมเลี้ยงให้ชอบสมเลี้ยงบานเลยยังตามกระไดสมัยปะด้ายังสมเลี้ยงสมัติเพียบปันดานู้ติบรูปเรียงกายเดี๋ยวบอกยังมีนกลดำไหลดาวแสนเอาไอ้เกย์กรบจำเลยตีประดำอันตรีคือจะสัตว์ได้มีนกายพเนจรมือเติบบานชงายบ่มพอดชงายคลังบ่มโอนเหมือนชงายทอมดานะชงายข้อปีสัตว์ดอกเตยบ่าตมลบเดี๋ยวบอกสัตว์อันตรีเวียนแตงแต่ฮอลเตอร์ไอ้ปูบ่าหายวีสำลังมือจำในนั้นคือบานชงายนะบกิโลดิบ่มโอนนะบกิโลอะบกิโลไม้ดะวิสมาร์มันบป้อนไงบ่าบกิโลวิสมาร์บป้อนไม้จังสัตว์อันตรีคือมือบานชงายมือเราดอจำในได้สตรีจำในได้เวียเธอประมาณนั้นมือเวียดเคยตีปีปรุบิฮอกปูมือเวียดเคยตีปัญไตสำหรับวีเว้นคือวิสมลังจำในบานลังจอมให้บันเลงคลุนหรือเปล่าวีนั่งห่อมาจับโยจำในนั้นได้มันเอาจำในดังคลุนหมดเลยก็ได้บ่มบ่นบางยังเปรียบเทียบมองมันดูวิ่งมันทานจะหนักดักน้อมมันทานเนี่ยได้กำปองแต่ดาวตามเนี่ยดักง้อมหรือกบกุลได้จ้องเอาเมียนอนาคตดาวตรอยจ้าตรอยจ้องเวงช่างไงเนี่ยเตยสำลังมือเอาช่างไงดูเจสัตอันตรีจังกมเพื่อไอจังบานพอลยมเพื่อจังบานพอคายกรอยจังบานชนะกรอยจังบานปีชนะที่ได้บานพอลนึงบ่เนี่ยได้เพื่อการเงินทมดมหายมีนโกดาวเวนช่างไงกีตรเจตรอมสีใบเกาะบางบ่ตลอดหรือเปลี่ยนนั่งเอ๊ะขาตรเจตรอมสีใบเกาะสีใบเกาะไม่ถึงคือตรอมดำใบอาจสำหรับบานเนโกดาวนั่นคือตรหลุมบาซันนะเมนบานเมียนบานบานมอนติทวิตยังฉับพลิกเกลียดได้ยังเกลียดได้ยังกรอพลิกปีโกดาวได้ยังกับปงดาวิทเวยังปราชัยวิ่งหากการนายยังสำลังบานช่างไงยังทัวร์การเงี้ยดาวก็ได้ริจิรีลงเพิ่มนะบ่าให้โกดาวทมเนี่ยนั่งตัวบานในเพิ่มจุกใจก็ทมได้ยังกับเอารถตามลุยคือยังรถตามก็ได้สมัยบังปอนจำหนักนั่งคือปีใส่ฮะบ่าบังปอนรถตามลุยนั่งทัวร์ไอ้บังปอนรถตามอ้อมวยชีวิตใต้บังปอนรถตามก็ได้สมัยวิ่งนู่นในเป็ดบังปอนสมรักบานก็ได้สมัยสมรักบานตามก็ได้สมัยลุยรถตามบองปอนไปไงบองปอนชอบรถตามลุยไงเห็นไหมแล้วบองปอนจังเอาลุยรถตามหรือก็จังรถตามลุยอันนั้นยืนไปจารณาต่างคนนี้ต้นนะบ่าบุรถตามลุยฮอตต้นนะบองปอนบ่าเคยกิจเทวนในบ้านลุยชันรถต้นไงเคยกิจเทวนในนอกบ้านลุยชันเชียงในหดต้นนอกจังโดยสายยืนรถตามลุยเหรอให้กรมสลายลุยประคายยูเปย์บ่ายมตายจะสลับเราคู่กับสารได้กดตายแต่เลือกหลังเลือกขนมยูทูบนะบ่าคือกรมจับกระหอบนั้นคือยังเรียนสดปีละขู่บันฉะนั้นได้กดทางกรมรถตามลุยจังยังแต่งเอาคะแนนเตยมีนโกดาวชีวิตเพื่ออย่างไม่เอาชีวิตยืงเตยแต่ตัวจ่าตัวจ้องหายรถตามก็ได้สมัยอ๋อดอลเดเป้ได้ยืงดอลก็ได้สมัยลุยรถตามยังไงบ่านี่คือจิละขณะปีเซระบาดสัตว์อันตรีให้จำน้อยตีประมุยอันตรีคือจะสัตว์ได้ใจเชื่อเรื่องกู้ชีวิตเป็นคล้ายยังอัดจับร้อมท่าสัตว์อันตรีซ้อจะสัตว์ซ้อหอยเชื่อเรื่องกู้จำไล่เข้าไปสัตว์เซมเซ็งสัตว์อันตรีอุตหะท่านอันตรีชมูลในเป็ดเด็กกรบวัยอย่างนั้นนะแกจับดาวมีสายหาเฮ้ยบ่าจังอันตรีชมูลนั่นคือตัวสมสลันอันตรียี่ใหญ่ดาวเปย์แหละเกสมสนายหาคนนี้เยอะนะและขณะไปเซอร์บอกอันตรีต้องท่าอันตรียี่คือปีสาวอันตรีชมูลวิปอมไม่เชื่อทอมมูปันกอดได้ยังไงจังตั้งฮะเตลเลอร์ปูจังตั้งหายวิตำแหละไม่เชื่อตั้งเจ้ามาต้องไปจังตั้งหายเอาอันตรีชมูลนั่งเตปอมมาไม่เชื่อได้วีตำแหละเจ้านั่งยอมเอาวีนะวิทวินจังไปบุญดองอันวิปอมตะตัวโยสักได้สนายหาเปลี่ยนตรีชมูลละบ่าจังบ่าอันตรีนั่งเปิดเชื่อสลัน
อันตรีนี้นั่งแม่นกีกีสกอลไม่เชิญนั่งไงให้กีสกอลไอ้กีสกอลคลันคลันได้ได้อันตรีนี้ปวมไม่เชิญนั่งไงเกิดดังไงตัวใบมีนไม่เชิญรับปวนรับเลียนในขนมปรีนั่งกระดาวก็อัดฉลามได้บานกีพอมตัวโยสกัดได้สไนฮามุยนึงไปยังเปรียบเทียบมาเหมือนนุ้งตรายเจริญเรื่องกู้สระก้อกระดาวได้กู้โรคสีนั่งสหการขี้กระดาวบานไปยังจับดามสกอลขี้ยังจับดังปีเศร้าคืนียธาบกโกลมเนี่ยนึงยังอาสหการโรซีจมูกคืนียบานให้อาทเวกาจมูกคืนียบานให้ยังเชื่อเรื่องกอดนั่งยอมมาทเวจิตใดกู้ไว้ฉันมวลหนึ่งยังจับดังเชื่อเรื่องยังเติร์สักษาปีบกโกลมเนี่ยนึงแต่กอดเฮียนแหลบบองดูยังได้อ่อนแล้วบุปเป็นนึงยังกับพงแต่สีใบเกาะฉันอ่ะให้กอดเมาแล้วกอดผมมาสีใบเกาะจมูกยังอ่อนให้กับกอดอัดผมทียังก็ปะบะตัวโยกอดได้บ่มันจังเต๊กคือหดเจ้าคนนี้ตั้งกระดาลตีนั่งดังนาดังในแล้วไงแต่มัดแต่มอยเป็นนาเป็นในเลยโดยฉะนั้นยังเตาเจริญเรื่อได้กู้จากก้าอ่อยบานหล่อดำใบอาเอาจรรย์ในการเงียบบ่อยเจอนั่งดำนาการบานอย่างจุกใจในเปรคหมกยังเพื่อโดยจะสัตว์อันตรีนั่งจังบ่าเวียปจีจำไล่เวียปจีพลายได้ยังกรุคนนี้มันได้ดังท่าในเพศได้ยื่นเตาเชื้อเรือในน้ำเหมือนเนี้ยโยมเถื่อจีไดกูสำหรับวิญญาณยุกชมวยคณีตาเยื่อกูแต่เชื้อเรือได้เราเบียบไหมได้เยื่อโยวิธีหรือบอสสัตว์อันตรีโยมาวิจิเรื่องหรือบอสอันตรีได้เรือกูสกอปัตย์สำหรับยื่นคือยื่นเรือไดกูสำหรับสหกาชมวยคณีปิปรุขนงเปย์ปัจจุบันนี้โดยกรมการเงินวายรอทั้งไงแต่กำปองแต่เถื่อการเงินนั่งก็สถิตในขนมสถานอภิบแกถ้าอัดตอนแต่ตัวบ้านพ่อไปยาวจ้ะโดยเช่นให้เมียนกรมการเงินจะชนะได้กอดรถเช่ากรมการเงินวางแต่อรลิงโดยซาแต่กอดเคยทำวีอัดบ้านพ่อขนมเป็ดทำไมขนมเป็ดฉับจังกอดกับรถเจนเตอร์ยืงก็เมียนกับฮอชกงตรองทายืงจะเรื่อได้กูข้อได้กอดมือยืงข้อให้ยืงมือกอดก็ข้อตรองทายืงสมานแต่กอดด้วยยืงได้ยืงสมานแต่กอดด้วยมีนโกดาวเวชง่ายด้วยยืงได้ปัญไตเถิดปัดกอดมีนโกดาวตันนี้ในไงดับไปกอดดาวดาวอัตันนี้นั่งเต้วิอัดบานพอดกอดก็ปล่อยดักสบู่กูดบ่าขมิ้นชายใหญ่ถ้าดักสบู่กูดนั่นเวตือละปล่อยจะบาดเต้ยังหายจุ่มน้อยตอนนั้นคือบ่บ่าไม่ทันหายบองปอนได้มีนโกดาทอมหายยังจังพือการเงียจะกร้มไปปรุงมีนแต่การเงียจะกร้มเตะเติบไอ้เนี่ยจุกใจบันยูให้เรื่องมอมหายยังกรมตอนบาดตึกจัดไปคลาสยังเทวเตะเกี่ยวจ้าล้อก็ยังกรมตอนบาดตึกจัดไปปรุงไอ้มีเนี่ยได้จุกใจจิตชราได้ยังโยกอดมาเทวจีกุมรู้วิเดพิบโดยจิตโลกเจ็บม้าได้จิตสถาปนักบ่กรมหุ่นอาลีบาบ้ากอดก้อนจังได้เฮ้ยกอดเทวเตะกี่รถจ้ากอดบัดเถอะจังกอดบอกบองเถอะบอกกอดบอกบองมีนกรมหุ่นอาลีบาบาตัวรอทั้งไงเถอะได้ยังเลือกแต่มวยจงโต้ในแนวจุกใจนมีแนวจุกใจฉลาดเจริญติดได้กอดก็มันคอปียังได้บ่าชมชื่อเจ้าทันจังชมชื่อเจ้าท่าขนมเป็ดแต่เนี่ยกำปองเฟอร์ไว้มุ้ยเนี่ยประกอบจีจูบเรื่องจีฉลาดได้กำปองแต่ปะบะขนมกาดอสไรเชี่ยบิเซ่เนี่ยนั่งคลายแต่เชี่ยบกโกลกล้าสังกุมกลายสังคมคลังเมนเทนปีปรุไอ้ในเปิดเดือนเนี่ยบ่มเป็นการเงินถึงนู้เนี่ยอันเมียนเปิลจราอันเตเนี่ยอันเมียนซาเกิดตันเตเนี่ยอันเมียนกรรมที่บอลนี่กรรมที่บอลนู้ดำไปเตะโจรวมดำไปเตะเลี้ยงสบายดำไปเตะไออันเมียนเตปีปรุเปิลไปเลียวอ่อนเนี่ยวิหะบริจกรรมแต่ติดเตะบ่าเนี่ยเมียนอารมณ์ท่าเปิลมวยไงจับปีปลื้มตัวหลังยี่ตัวยุบนั้นวิหะไปด้วยเฉลื่อนละโฮดอลสเตอร์ไอคลุนไอนั้นทเววีเตะหายแต่ในตัวบ้านพอลติกนั่งสำหรับเนี่ยได้มีนโกดาทมขนมจีวัตรบอลเนี่ยโดยเฉพาะเนี่ยประชมมงติกไฮนะบ่าประชมมงติกไฮมวยเตียนสัตว์อันตรีจำนวนตีประมปีเนื้อเป็ดได้อายุกระบอกเวียกันแต่จ้าเวียก็จะพัดอ้ําจมรุ่งเนื้อไว้ได้จ้าจาวเวียอาจตกบานต่อเติร์ตเตะบ่าวเวียเห็นตกนู่นนั่งทัวร์อาวีปิบะโดยเฉพาะจำปูระบบวีได้จ่าตื้อวีก้าวโจกขนมบ่าชมบันเลือกเราไปข้างดามได้เหมือนโจเราจมดอยตีบูนนะตีบูนตีพรำอะไรยังพอเราจูนมันติดเตี้ยบ่า
ให้สลามก็ดูขี้นี้ได้เวลาให้เวียพอยเวียอัดไอตรดังห้องนั่นลืมเมย์ดอกแซนช่างไอบานตีเวียอัดไอห้องไปชมจมูกหนึ่งจุ๊บจมูกหนึ่งเพลียงได้บอกบอกคลังคลังบานตีปีโปรชมพูระบอกเวียนั่นคือจ่าคลังดูชนะเวียเติมบอกอัดบานช่างไอเวียเติร์ดไตจมรูจาวเปรียบเทียบมองมนุษย์กำกระทั้งชมมาอยู่ชราอันหายชมจ่าหายชมอัดไอจะเรียนบานตีตกไอขมิ้นจะเรียนนู่นเนี่ยประกอบชีมีสมัติเพียบจ้าจ้ะบ่าพนักกุมนัดเดบบอมปูมิงตาเยี่ยงได้กอดเจนปีสมัยอมปอดเมากอดแต่งแต่มีพนักกุมนัดมวยทางกอดจ้าหายกอดอัดเรียนเตะกอดเรียนก็เรียนมันโจได้จังนะเมนเทปบ้องบ่อนบ่าก็เรียนมันจำได้โดยสายกอดบ้านจุ่มรุ่งตึกจัดเรียนเบอร์สันจะเอากอดเตะตามด้านหึงเพียงสายล้างกอดยอมมันยิ่งจำถึงอ๋อบางปอนบ่าตัวนาชมุไอชนีนี่เหรอไม่ก็จำถึงอ๋อให้จะหาได้บางก่อนจะทางก่อนเรียนอากาศก่อนอัดจำบางปอนเนาะบ่าอันนึงเดือดซาแต่ก่อนอัดจังก่อนอัดโจจัดเหรอดอกเปย์ก่อนอัดโจจัดก่อนเรียนแบบอัดเจนหนึ่งไงแต่เรื่องผีได้ก่อนมือจะก้าวมองดอกปีจบไอ้ก่อนมืออัดตอนงุยสมิยันพ่องให้ผักล้างก่อนจุ่มคณีนึงบ่าในกะไรนามวยจังเต้ก่อนโยเรื่องนึงมองยิ่งถึงอ๋อให้กะไรนึงยื่นไปจ้าหนาเต้ทางเหม็นก็อดจำดิเหม็นคู่กบ้าก็อดจำดิปนใต้ดาซาแต่ก็อดจังจำให้ก็อดจังเรียนให้ก็คลายขมาให้ก็มีกะหายเปลี่ยนมวยไทยกี้อสมัยมีเนื้อนะท่ามันเอาขมิ้นบังเรียนจ้าเลยเห็นไหมป่ะเธอแต่จ้าบังเรียนขมิ้นก่อนโยตายุกนั้นมาดักเธอเชี่ยจมหน่อยตีมวยตอนจังทัวไอ้ก็บัดกลุ่มเด็กก่อนนั้นอัดอาจบากบ้านก็เรียนอากาศก็อดจังเรียนก็อดแจ้งตึงแล้วหัวดอกก็ตลอดตะวันก็สปีดอย่างอัดเจนนั่งเตะจมูกเธอให้ดอกไปอัดเจนตั้งประดับก้นใจก็เตะตามหนึ่งจังเธอเตะตามมาไว้เดี๋ยวก็เพื่อนหนึ่งเธอนี่คือเชื่อจมดอกมุ้ยได้ยังกูแต่เรียนโซตามอันตรีกงกึศนักลุ่นอันจ้าเบอร์สมเบอร์สันเชียอาจสมระบุญปรามทั้งไงดำไปกึศให้จมรู้อาจานึงเจ้าเต้ให้ยังเรียนโซเตอร์เนเปได้ยังเรียนจมเน็ตดังทำไมไทม์ทิศอาเพียบหรืองงจ้าจ้านั่งดีจู่เตอร์เด็กคนเองให้จบไปยืนยาวอาเปย์เลยยืนมือเรื่องเพียได้อัดเสือบานไปยาวนั่งเหรอยืนยาวมาเรียนวิ่งอาจมหนังบานจราเนี่ยมันได้บ้องปอนบ่าเอาคนจังกรงการเยาว์ไว้พอดอยจูนจะมวยนั่งและขณะปีเสพรำปีย่างระบบสัตว์อันตรีบานมาดอยที่เป็นชาวไพ่เอาคนจูบบ้องปอนได้ความโตตามดังสนามในขนมลิงดีสคริปชั่นระบบชาแนลในกรงการเยาว์ไว้คือบานดักลิงในคังกราวยังมีนชราอันบองปอนนะบองปอนในปราตูสับได้โจลตะจอยสัญญาโต้มุ้ยในคังสดำได้ภายในคังกราวใน YouTube ได้ลงเนี่ยกำปองแต่บางมือนึงนะบานมีนสัญญาโต้มุ้ยสัญญาปรุงโต้ใบแต่กราวนึงบองปอนจะได้นึงนู้ชมหนึ่งกรมการเงียบว้าบานดักลิงในขนมหนึ่งไงโดยสารกรมการเงียบว้ามันแมนมีนกรรมวิธีอบรมจำแนกดังติวเตอร์แต่มุ้ยนึงไงยังมีนปอร์มีนอันตรายจิตตอนหัดกายังมีนปอร์มีนจิตตอนหัดกาบ่ายังมีนจมเนื้อบ่โดนตาขมายังก็ได้นั่งจมเนื้อเซ็งๆบ่ไปเชียร์ปรตูเตียงไปพบโลกบ่ายังมีนเดตีเตสจอกำซานบ่งโอนจังเตกำซานเนินนาจังนะบ่ายังมีนไอเก้ยังมีนเดตีอัฐประยายในรุกจิตยังเป็นคลาสได้บางปลายอย่างนั้นดังทารุกจิตนั่งมีประโยชน์เอกคลาสจมพูสกปรกประบอกรู้ในยังดังไงแต่ในเป็นบางปอนบานโจลแต่ตามดังสุดท้ายบางปอนประกอบจิตดังทางทารุกจิตนี้ทรมลือกรมการเงียบว่าอ่านน่ะปราจูน่ะมีประโยชน์แบบนี้บ่าบางปอนจังดังเรื่องพลายได้การล้างในขนมปีพบลูกปัจจุบันมีเรื่องเอกคลาสได้จมไล่มีเรื่องคลาสการล้างเจนปีมนุษย์พลายอย่างบางปอนบ่าดูจีจุนห่อไอ้คืนนี้บางปอนตะโกไรมนุษย์พลายไอ้ทุกอย่างฮะแต่พลายการสมัยนู้นอ่ะบ่าแล้วยังกึศทางแรงพลายได้ปีพูวีฮะดุบมนุษย์บานรอบรอยรอบปอนเนี่ยหายแรงพลายได้ไหมเนี่ยบางคนเนาะปัญตาตะบงนั่งพลายจ้ะบ่านั่งไงก่อนนำมาจุดตุ้ยมวยซะก่อนนึกทะเลมากราบบ้านจะทำรอมได้ปัญหาไหนไอ้ฮะตะลืมไปบ้านนี่คือจะเรื่องพลายบุญจำนวนได้เมียนในขนมกรงกลางเงี่ยวายังประดับจุนตะการตรงเนี้ยยังเมียนเดตีสกปรีบบางคนทลอบไปซาบายมองผมมันชอบเถื่อไอ้คลาไปคลายยังเถื่อเต้าอัดดังครูนี่บ่าปันแต่ในเป็ดบองปอนบานโจลเตอร์ตามดังสลับชมวยนังเดตีสกปรีบระบอกกรมการเงียบไว้
นุบองปอนประกาศจิตดังท่าอ๋อทเวงจังเต้าอัดใส่ละอ้อยสกปรกแบบบาทเวงแบบนุเต้าอัดใส่ละอ้อยจังยังไอ้ดังบานะมวยเตี้ยนุยังมีในตีในตีนเรื่องสามกอกสำหรับบองปอนปีโปรเรื่องสามกอกนี้เวียนแมนเชื่อเรื่องในตีนได้อัดบานไปยาวเตะเวียเชื่อเรื่องในตีนอับรุ่มพนักยุติศาสยังไอ้ปลาเรื่องในตีนสามกอกนั้นมาทเวงจะยุติศาสตีปซาดำไปไวลกเลือตีปซามกชุมนุยบานเตียนไปยาวละอ้อยแมนเตนบ่ายังมีในตีนเรื่องแบบประลามโลกแบบกบมาแบบขมายืงบานในตีนได้บองปอนครอบสระไปมวลเมานั้นก็มีในขนมลิงดีสคริปชันระบบกรมการเยาว์โดยคิดได้บองปอนโจลเตอร์ตามดานเตอร์บองปอนดังไงให้ยังมีลิงปีเตียดได้ที่ยังรุ่นตะบอร์ดเตอร์หนึ่งยมอัดประดอยจูนบองปอนเด้ยังยีปีกากรุกให้นั่งชีวิตในการรุ่นเรือระบบสัตว์ยังมีสัตว์ละอัดมีสัตว์เซมเซจูจานเตียดอันนี้ยังรุ่นตะบอร์ดเตอร์ยังอาชีพสายระบองปอนในกัมพูชียืงยังอัดประดอยจูนการบ้างสมกุลสำหรับบองปอนได้ตามดานจมวยหนึ่งในตีอบรมปีกรมการเงินวายชุดคณีในเรื่องราวเซมเซจูจานเตียดได้กรมการเงินนั่งประดอยจูนตะการลูกเนี่ยชีวิตต่อบ้างสมกุล